그림. 이 하면은 뭐가 날라올 수 있어. 네. 아, 저 진짜 무서워. 연습실 가서 불러. 근데 확실한 거는 어디나 다 같이 웃자고 하는 게 아니죠. 진심으로 있습니다. 뭐 있어? 이제 너무 많이 깎아내리면 좀 그러니까 좀 쉽게 그 블링블링을 같이 작업했던 밀레니엄 친구와 함께 작업. 뷰티풀은 이제 테디 형이 이제 함께 참여를 해주셨고 초이스 37 삼신과 높은 숫자예요. 그렇죠. 네. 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 딱 하면 뭘 할지 알아야 되기 때문에 자 그럼 여러분 제가 오늘 내 말입니다. 20만 명 나왔다고 합니다. 제가 볶으면 화가 많이 났네. 잘 될라나 보다. 이렇게 긍정적인 사람이 아니 보고.